아, 그리고 또 한 군데는 이런 게 또 지켰다고 합니다. 이것도 지금 중국에서 이것도 새로 올라온 영상인데, 와, 이것도 난립니다. 그러니까 이거는 좀 부도덕의 끝판왕이라고 생각하시면 되는데, 어떤 일이 있었냐면 이것도 같이 함께 보시죠. 아, 이게 뭐냐, 니能捂着嘴打喷嚏吗? 이게 무슨 뜻이냐면, 저기 죄송한데 혹시 입을 가리고 재채기 하실 수 있으세요? 그러니까 앞에 어떤 아저씨가 앉아서 밥 먹는데 계속 막 기침과 재채기를 엄청 크게 했었대. 입도 안 맞고 마스크도 안 쓰고. 그래가지고 여기 앞에서 밥 먹던 어떤 중국 여자분이, 아, 혹시 그 입 좀 가리고 재채기 해주시면 안 돼요? 라고 지금 물어보는 장면입니다. 에? 아, 그러니까 안 된대. 안 된대, 아저씨가. 그러면서 여기는 약간 호고 뷔페집이었던 것 같은데, 앞에 사람들이 엄청 많이 앉아있고, 지금 당신 뒤에는 거기 뷔페에서는 이제 음식을 가져와야 되잖아요. 그 가져올 그 식재료들이 그 뒤에 가득 이렇게 쌓여 있는데, 거기서 그렇게 재채기 하면 안 된다. 그렇게 하면 그런 식으로 재채기를 하면 너희 그 비말이 이 온 식당에 다 퍼지지 않느냐. 이 여자가 계속 이렇게 얘기를 해주고 있죠. 그러면 솔직히 이런 상황이면 그냥 죄송합니다, 실례했습니다 하고 뭐 그냥 마스크를 쓰고 재채기를 하든가, 아니면 뭐 입을 막든가 잠깐 나갔다 오든가 이러면 될 건데, 앞에 앉아가지고 난 그렇게 못해 이 하고 있는 거야. 야, 지금 이런 특별한 시기에 야, 이런 애들을 잡아가서 패야지. 지금 중국 애들, 지금 중국 방역하는 애들 지금 뭐 하고 있는 거야? 배고파가지고 굶어 죽기 싫어가지고 나가가지고 그 식량 사오는 애를 패지 말고 이런 애를 패야지, 이런 애를. 심지어 엄청 막 뭐라 그래 막. 지금 특별한 시기인데, 现在是疫情时候, 지금 굉장히 지금 그 특별한 시기인데 좀 자제해 달라. 我只是提醒你打喷嚏要捂着嘴这是基本的常识. 이게 무슨 뜻이냐면, 재채기 할 때는 입 가려주세요. 지금 이런 시기에 입을 가리고 재채기 하는 거, 그거는 지금 기본 상식입니다 라고 지금 얘기를 해주고 있는데, 아저씨가 계속 앞에서 뭐야 너 막, 야 밥이나 먹어 막 이딴 식이야 지금. 歇会儿 이게 지금 또 이게 지방아재야. 歇会儿 이게 무슨 뜻이냐면, 그냥 좀 조용히 해, 좀 그만해 듣기 싫어 뭐 약간 이런 태도지. 你不吃可以走. 진짜 진짜 난 솔직히 이 영상 보면서 제일 열받았어. 이런 새끼들은 진짜 개 좁혀야 돼 그냥 진짜. 뭐라 한지 알아? 你不吃可以走. 야, 먹기 싫으면 네가 가. 여자는 계속 그냥 앞에서 난 지금 이 상황에서 여자가 난 100번 1000번이라고 맞다고 생각해. 이런 특수한 시기에 앞에서 지금 막 재채기 하고 있으면, 심지어 입을 막았으면 몰라, 입 안 막고 막 재채기를 엄청 했대. 그래가지고 거기先生이라고 하면 되게 좀 이렇게 예의 있게 부른 거야. 그것도先生이라고 하면 선생님 이렇게 부른 거예요. 선생님, 저 죄송한데 그렇게 재채기 할 때는 입 좀 가려주세요. 지금 시기도 특별한 시기인데. 그러니까 이 아재가 막 앞에서 뭐야 너, 야 밥 안 먹을 거면 꺼져 막 이런 식으로 계속. 존나 꼴보기 싫어 이런 애들. 얼굴까지. 진짜 씨. 또你爱吃吃不吃辣的你爱吃吃你不吃辣的. 이게 무슨 뜻이냐면, 야 먹을 거면 먹고 안 먹을 거면 치워. 딱 요 뉘앙스입니다. 그대로 뉘앙스 그대로 번역해 드릴게요. 야 먹을 거면 먹고 안 먹을 거면 집어쳐 막 이런 거야. 와, 야 나도 아까도 이거 보면서 열받았는데 지금 또 열받네. 还差你俩客人. 지방 말투입니다. 이게 표준으로 하면 还差你俩客人. 이게 무슨 뜻이냐? 야, 니네 둘 없다고 해가지고 뭐 식당 망하고 그런 거 없어. 야, 니네 두 손님 없어도 돼. 없어도 그만이야. 이런 뜻이야. 走离开我这儿. 여기서 떠나. 꺼져. 그러면서 지금 이 아저씨가 너무 막 이렇게 난리를 치니까, 지금 주변에 있는 그 종업원들도 와서 이걸 말리고 있대. 종업원들도 와서 가서 지금 좋게 얘기를 해주고 있대.
그러면서 다还是这个态度. 태도는 똑같아. 태도를 바꾸질 않는데 이런 애들을 패야 돼. 공산당은. 공산당의 진짜 적절한 공산당의 존재는 이런 애들을 잡아야지. 我们来到这家餐厅用餐，坐到他们的斜前方。 그러니까 이 여자도 이거를 좀 고발하고 싶었나 봐. 그래가지고 지금 이 영상을 찍으면서 계속 자기 자신의 그 의견을 어필하고 있습니다. 지금 여기 식당에 와서 밥을 먹고 있었는데 여기 지금 중지 날리고 난리야. 이거 지금 손가락 욕하고 난리야 지금. 손가락 욕이 아닌가? V 하고 있는 건가? 아무튼 지금 뭐 카메라로 찍고 있는데도 지금 찍을 거면 찍어 이러면서 뭐 앞에서 막 장난치고 난리야. 여자는 지금 하는 말이 这个先生用震耳欲聋的声音来打喷嚏. 그러니까 어마어마하게 큰 소리로 재채기를 했다는 거야. 그러면서 한 번이 아니라 솔직히 아니 밥 먹다가 뭐 이렇게 뭐 지금 한국에서도 밥 먹다가 재채기 할 때 크게 한번 재채기가 나올 수는 있어. 그리고 솔직히 한국에서 대부분 이런 공중 장소에서 재채기 하는데 입 안 가리고 재채기 하는 사람이 몇 명 돼 요즘. 그 기본 에티켓이잖아. 그리고 중국도 마찬가지예요. 재채기 하는 거 입 막는 거 그거 당연한 거야. 기본이야. 중국 사람들이 다 이러진 않습니다. 진짜 대부분 다 예의 지키고 재채기 하는 거 이런 거는 예절을 지켜야 되는데 이런 애 요즘 찾기 힘들어. 근데 아직도 있다는 거야 이게. 然后我就觉得有些不妥，因为他完全没有顾口鼻，就好心提醒他说：“先生，能麻烦您打喷嚏的时候把嘴巴和鼻子。” 지금 이 여성분은 이 과정을 계속 얘기를 하고 있는 거예요. 先生, 마판니, 선생님, 저 죄송한데 재채기 할 때 입 좀 막아주세요. 아니면 뭐 마스크를 쓰든 이러니까 이 남자는 계속 뭐야 너, 나 그렇게 못해. 그러면서 이제 주위 사람들이 먹기도 지금 굉장히 거슬리는 상황이다. 얼마나 거슬리겠어. 솔직히 한국에서도 어디 식당 가서 밥 먹다가 어디 재채기 하면 살짝 움찔하잖아. 약간 이런 거 있잖아요. 근데 그때 보면 이제 사람들 다 입 막고 있고 휴지로 입 가리고 있고 뭐 이렇게 뭐 이러고 있고 막 눈 마주치면 죄송합니다 뭐 이러면서 있는데 재채기 한 번도 그렇게 막 이러는데 얘는 계속 재채기를 했다는 거야 앞에서. 店家也上来劝阻，然后也没有用。 店家也上来劝阻. 여기 지금 사장님이나 여기 직원들도 와서 좀 말렸는데 아무 소용이 없대. 야 이거 얼굴 까고 올리지 그냥. 이런 새끼들 얼굴 까고 그냥 공산당이 바로 잡아가지고 그냥 쥐도 새도 모르게 정신교육 좀 시키고 나와야지. 찍는 거 앞에서 계속 위 올리고 있어. 얼마나 꼴보기 싫어. 지가 뭘 잘못했는지도 몰라. 首先第一反应这个人非常没有素质. 没有素质. 그냥 인성이 너무 저하하다. 인성이 너무 바닥이다. 뭐 이런 얘기를 하고 있습니다. 그러니까 이 여자 말도 맞아. 솔직히 지금 이렇게 특별한 시기가 아니더라도 어딜 가나 이거 재채기나 기침할 때는 입 막고 좀 이렇게 돌려가지고 하는 게 그게 기본 예의예요. 와 진짜. 그러면서 막 계속 앞에서 손짓하면서 막 야 너 일로 와봐 막 이러면서 야 찍어 이러면서 막 이러고 있고. 이런 얘기까지 할 때 니吃吧死不了. 그러니까 지금 이렇게 재채기를 많이 하면 비말이 이 공간에다가 돌 거고 그다음에 여기는 부패야. 부패고 이 아저씨가 앉은 그 바로 뒤가 식재로 가져가는 데예요. 그럼 진짜 비말이 그쪽에 튀면 진짜 만약에 이 아저씨가 뭔가 바이러스라도 있고 뭐 이렇게 걸려 있으면 그 문제가 될 수 있잖아. 근데 이 아저씨가 하는 말이 야 그냥 먹어 안 죽어. 니吃吧死不了. 야 먹어 안 죽어. 然后并且仗着自己是本地人，然后对店员进行威胁。 그러면서 어떤 식으로 약간 좀 또 위협을 했냐면 여기 이 지역 사람이래. 여기 텐진 사람인가 봐. 여기 뭐 식당 단골인가 봐. 그러면서 여기 직원들한테도 막 약간 좀 살짝 건드리려고 하다가 여기 봐봐. 지금 여기 약간 봐봐. 가기 전에 여기 지금 앞에 와서도 막 엄청 막 또 소리 지르다가 갔대. 막 여기 직원들한테 엄청 막 그러다가 앞으로 와가지고 마스크 확 떼버리잖아. 손까지 올렸어. 그러니까 여기 보던 다른 시민들이 야 뭐 하는 거야 지금.
아니 뭐라 하는 건 그렇다 쳐. 근데 갑자기 와가지고 종업원한테 손 올리면 이건 진짜 선 넘은 거지. 중국 사람들이 옆에서 이거 찍고 보고 있다가 니干啥呢? 너 뭐한 짓이야 이거? 손은 올리지 마라 이거야. 너 뭐한 짓이야? 后来警察来的时候，他两个朋友还在，但是 그래가지고 결국 이건 신고를 했대. 当事人已经逃跑，当事人已经跑了。就了解了一圈情况，好像开始说是不立案，然后在店家的强烈要求之下立了案，备了案。当时我在这边也看不到，我这边确实不知道是怎么个情况，但是大体 여기 지금 종업원들 인터뷰 다 있고요. 그러니까 어떻게 된 거냐면 이제 이 아저씨가 나중에 이제 경찰에 신고한 걸 알았나 봐. 신고한 걸 알고 나서 3명이서 와서 밥 먹고 있었는데 이 아저씨는 그냥 먼저 나갔대. 그냥 도망간 거지. 지도 이제 쫄리니까. 야, 그 정도로 깡이 있으면 끝까지 버텼어야지. 경찰 와서도 앞에서 막 이지랄하고 막 재채기해야지. 경찰 앞에서, 공안 앞에서. 신고하니까 이제 또 도망갔대. 경찰이 왔대 나중에. 그래가지고 결국은 이거를 사건 성립을 시켰대요. 얘 이제 잡히면 이제 뭐 어떻게 되겠지 뭐. 근데 뭐 큰 벌을 받을 것 같진 않고 벌금 내고 하겠지. 공안들 이런 거 잡으러 가야지 뭐 하는 거야. 방금 저도 이거 들으면서 말투를 들었는데 말투가 그냥 그냥 말투가 그냥 좀 자제해 주세요. 재채기 할 때 입 좀 가려 주세요. 이랬을 때 뭐 어쩔 건데? 야, 안 주고 그냥 먹어. 야, 먹을 거면 먹고 안 먹을 거면 나가. 너 찍냐? 야, 찍어. 야, 찍어 봐. 재채기할 때 입 막으라고? 난 못 하겠는데. 이런 애들을 가둬가지고 이제 중국 공산당 스타일로 쥐도 새도 모르게 교육시키는 이런 애들을 데려가서 교육시켜야지. 그래야 중국이 발전하죠. 아직도 이런 사람이 있다는 게 놀라워. 지금 중국의 웨이보에 지금 이거 리트윗 계속 올라오고 있어요. 계속 막 펀샹이 되고 있어. 펀샹이 뭐라면 리트윗, 퍼가기가 계속 되고 있습니다. 이거 다 욕이야. 이걸 욕 안 하는 사람이 어디 있겠어. 그리고 대부분 이게 말이 쭈뿌덩뿌단 마사이크라마. 나랑 똑같은 생각이야. 아니 모자이크 처리는 안 하면 안 될까? 이런 애들 공개해야지 그냥. 킹 받네. 와, 지금 실시간으로도 이게 지금 제일 핫해. 실시간으로도 지금 이게 제일 핫한 상황이에요. 지금 실시간 1위가 지금 계속 이거야. 이러지 좀 말자 좀. 아이씨.